সিলেটো পালিত অইছে ঐতিহাসিক লাকড়িভাঙ্গা উৎসব। উৎসবরে কেন্দ্র করিয়া রবিবার বিয়ান থাকি লাইন ধরিয়া মানুষ হজরত শাহজালাল রহমতুল্লাহ আলাইহির দরগার দিকে রওয়ানা অইন। কেউরর ফিন্নো লাল কাপড়, আবার কেউরর মাথাত লাল পট্টি। এক আতো লাল ঝান্ডা আর আরেক আতো লাম্বা দা। দুপুর বালা মানষে ভরি যাইন পুরা দরগা এলাকা। জোহরর নামাজর পরে দরগার উঠানো হকলে মিলিয়া লালে লাল বাবা শাহজালাল কইয়া তকবির দিয়া উঠইন। এর বাদে শাহজালালর ভক্তরা লাইন ধরিয়া লাক্কাতুরা বাগানর দিকে আটা শুরু করইন। উদ্দেশ্য তারার অউ বাগানর নির্দিষ্ট টিলা থাকি লাকড়ি কাটিয়া দরগাত লইয়া আইতা। প্রত্যেক বছর শাওয়াল মাসর 26 তারিখ শাহজালালর ভক্তরা আনন্দ ফুর্তি করিয়া লাক্কাতুরা বাগান থাকি লাকড়ি আনতে যাইন। প্রায় 700 বছর থাকি সিলেটো ই উৎসব অইয়া আর। সিলেটর মানষে ই উৎসবরে লাকড়ি তুলা বা লাকড়ি ভাঙ্গা উৎসব কইয়া থাকইন। অনেকে আবার অউ দিনরে ইসলামর বিজয় দিন হিসাবেও পালন করইন। প্রথা অনুযায়ী ভক্তরা অউ দিন লাক্কাতুরার নির্দিষ্ট টিলাত গিয়া লাকড়ি কাটিয়া আসরর বাদে দরগাত ফিরিয়া আইন। অউ লাকড়ি জ্বালানি হিসাবে হজরত শাহজালাল রহমতুল্লাহ আলাইহির উরুসর শিন্নি রান্দাত কামো লাগানি অয়।